벌써 일어났어? 요즘 맨날 일어나 있네? 이제 다섯밤만 자면 아니 이제 네 밤만 자면 아 네 밤만 자면 엄마한테 가네 그래서 좋아서 그러는구나 이놈이 자 옷 갈아입고 가자 오늘 비 온다야 비가 오는 날에는 파란색 옷을 입을까? 그래 파란색 옷을 입자 자 오늘 비와 뭘? 말대꾸러래 이게 야 배고파서 이 자식 배고파서 그래 배고파서 야 구슬아 뭐? 말대꾸래 어휴 오줌 싸운 거 엄청나게 많이 싸놨네 야 구슬이 이름이 바뀌었어요 크리스에서 이제 구슬이로 구슬아 오늘 오늘 씻지마 비와 비오는 날은 씻으면 안 돼 비오는 날은 씻으면 안 돼 왠지 알아? 그래 원래 비 맞으면 또 씻으나 많아야 빗질도 하나 많았는데 털이 뭉치가 예방정비로 하는 거야 이놈아 그리스 자 옷 입자 오늘은 파란색 옷 입자 그리스 된다 오늘 파란색 옷 입자 안 입은거 아휴 오늘 쌜빵이 쌜빵이 옷을 입어야 되는데 오늘 어 이거 저기 다음주 입을까? 잠깐만 맞춰보자 다음주 입자 이거 이거 엄마만내라고 할 때 다음주 입자 오늘은 비가 오니까 좀 추울 것 같아 이거 입자 이거 가방 이거 너무 귀여워요 가방 너무 귀여워 아유 귀여워 아유 귀여워 아유 귀여워 우와 아유 귀여워 아유 빗소리 좋다 아유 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 이러면 안 돼 이러면 안 돼 아유 이러면 안 돼 아유 빗소리 좋다 아유 아유 옛날에 비가 오면 비가 막 쏟아질 때 맨발로 걸어 다니는 거 되게 좋아했는데 비 쪽 딱 맞으면서 여름에 지금 뭐 감기 걸리겠죠 어우 구슬아 어우 너무 멋있다 응? 구슬이 너무 멋있어 자 알았어 알았어 밥 줄게 이야 얘 진짜 먹는 거야 밥 줄게 밥 줄게 패드는 오늘 저녁에 달고 갈 거니까 자 사류냄새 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 너도 개포라고 참 자 우리 클리스 900g 나가요 900g 자 먹어 먹는 거 좀 봅시다 구슬아 맛있어 구슬이 맛있어 아이고 맛있어 구슬이 맛있어 먹고 있어 얼른 가서 차 시동 걸어놓고 올게 아이고 잘 먹네 아이고 잘 먹네 아이고 잘 먹네 옆에 물도 있어요 먹고 있어 자 출근 아이고 더워라 자 크리스랑 출근해요 크리스 안전빌 틈에 오자마자 오줌 싸고 돼지랑 넓고 돼지몹을 좀 더 조여야 되겠구나 소일날 거짓말 돼지 돼졌다 돼지가 돼졌어 저 밥 또 먹었어요 아 다음 영상에서 만나요. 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 안녕. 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 안녕.